ރޯދައޭ، ރޯދައޭ. އޭ، މިއޮތީ އެއްކަލަ އުފާ ރަންހާރު ގުރުއާން މުބާރާތް އިއުލާން ކޮށްފައެއްނު. ޔޫސުފް އުޅުނޭ ރިފާއު ބޭބެ ކޮބާ ހެއްޔޭ ކިޔައިގެން. އަޅެ ޔޫސުފަށް އެނގޭބާ މި ގުރުއާން މުބާރާތް މިހާރު އިއުލާން ކޮށްފައެއްކަން؟ އޭ ޔޫސުފް އެތަނަށް ބަލަން ދާންވީ ދޯ. ޔޫސުފް، ކޮބާ؟ ކޮންތާކަށް ތި ދުވަނީ؟ ރިފާއު ބޭބެ ކޮބާ ހެއްޔޭ ކިޔާފަ ޔޫސުފް ތި ދުވަނީ؟ އިނގޭތަ ގުރުއާން މުބާރާތް އިއުލާން ކޮށްލާފިކަން؟ އެ ނުވެސް އިނގޭ. ޖަވާބު ނުވެސް ބުނޭ ތިވާ. ލާ އިލާހަ އިއްލައްލާހް. ކިހިނެއް ބައިވެރިވާން ހަދަންޖެހޭ؟ ބައިވެރިވަންޖެހޭ ހަމައެކަނި ގޫގުލް ފޯމް އެކަނި ފުރާލަ. ވަރަށް ފަސޭހަވާނެ. އޮޅެދާ. ބައްޕަ ކައިރި ބުނަންޖެ ފުރާލަދެއްޗޭ. އުފާ ރަންހާރު ޤުރުއާން މުބާރާތް 1447. މިއަހަރުގެ މުބާރާތުގަ ބައިވެރިވުމުގެ ފުރުސަތު މިހާރު ވަނީ ހުޅުވާލައިފަ. 12 އަހަރުން ދަށުގެ ހަމަ ކޮންމެ ކުއްޖަކަށްވެސް މި މުބާރާތުގަ ބައިވެރިވެވޭނެ. މި މުބާރާތުގަ ބައިވެރިވެލެއްވުމަށް މި ވީޑިއޯއާއެކު ހިއްސާކުރެވިފައިވާ ގޫގުލް ފޯމް ފުރުއްވާ.